สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ประวัติของดารามาดามค่ะ มาดามคำนวณ คนสวยรวยน้ำใจค่ะ วันที่ 30 ที่ผ่านมา มาดามคำนวณค่ะ 039 สามตัวบน 70 ล่าง ของเพิ่นหลุดไปเนาะ หลุดก็บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า วันที่ 28 เพิ่นก็เข้าอยู่ค่ะ เข้าวิ่งรูด 4 4 บน 4 ล่างเนาะค่ะ ของมาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจค่ะ น้ำใจดีตัวมาดามคำนวณ คนสวย สวยทั้งภายนอก สวยทั้งภายในนะพี่น้องเนาะ เอามาตามต่อค่ะ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ มาดามคำนวณ เพิ่นให้มาวางอยู่ตลอด อยู่นำกันตั้งแต่พุ้นล่ะค่ะ มาดามคำนวณลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 1 กับ 3 สองตัวสี่หางค่ะ 71 91 73 38 เบิ้ลค่ะ 11 33 สามตัวสามหาง 31 371 391 113 ค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ ไปสิไปต่อกับเพิ่น มื้อแลงลุ้นกันค่ะ 2 ทุ่มครึ่งกับมาดามคำนวณ แนวทางเพิ่นเนาะ แนวทางใหม่ของมาดามคำนวณ คลิปนี้จะมีห้าเซียนดังค่ะ เพิ่มอีกผู้หนึ่ง ห้าเซียนดังเด้อค่ะ มื้อนี้ ในคลิปของมาดามคำนวณ มาดามคำนวณ แล้วก็เลขลับนางฟ้า ช.เชษชัย เลขมีที่มา แล้วก็ อ.ปอยเปตค่ะ มาแจมนำ สองเซียนใหญ่เจอกัน ห้าเซียนพอดีเนาะค่ะ มาดามคำนวณเจอกับ อ.ปอยเปตเด้อค่ะ มื้อนี้พี่น้อง เขามาอยู่ในคลิปเดียวกัน เขามาอยู่ในคลิปเดียวกัน มาตามต่อไปใหม่ลุ้นกันเนาะค่ะ เพราะว่านี่เป็นงวดที่สองค่ะ ของ อ.ปอยเปตที่ให้เจ๊ตามาเนาะ ที่ให้เจ๊ตามาสูตรเต็มของเพิ่นนะค่ะ เป็นงวดที่สอง เอาไปต่อค่ะ แคปหน้าจอของมาดามคำนวณแล้ว เฮาก็ไปต่อ อ.ปอยเปตค่ะ ที่ผ่านมา วันที่ 30 เนาะค่ะ ประวัติของเพิ่นลาวพัฒนา 039 70 ค่ะ สูตรเต็มเพิ่นหลุดไปไม่เข้าเนาะ งวดแรกนี่เป็นงวดที่สองค่ะ ของ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ เอฟซีปอยเปต ถ้าชอบก็จัดค่ะ ชอบก็จัด พิจารณาเอาว่าเพิ่นเน้นจักหางเนาะพี่น้อง อ.ปอยเปตสูตรเต็มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ สามตัว 0 2 กับ 5 สองตัวเก้าหางค่ะ 70 72 75 30 32 35 00 02 05 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันทั้งสามตัวเด้อค่ะ อ.ปอยเปต 0 กับ 2 กับ 5 เนาะ วงกลมให้ทั้งสามตัวเนาะค่ะ ห้าหางค่ะ เพิ่นให้มา เน้น 30 32 35 72 75 ค่ะ ที่วงกลมไว้ พิจารณาเอาเนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านไปเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ ลาวพัฒนาของ อ.ปอยเปต เอฟซีเพิ่นก็ล้นหลามอยู่ค่ะ อ.ปอยเปต เอฟซีหลาย มาตามต่อค่ะ มาตามต่อ แคปหน้าจอไว้แล้วเป็นของใครค่ะ เลขมีที่มา เลขมีที่มา มาไปต่อค่ะ วันที่ 30 วันที่ 30 พิ่นเข้าไปอยู่ตัวนี่ เข้าไปสามตัวบนเนาะค่ะ เลขมีที่มาค่ะ ไปต่อของเพิ่นเข้าไปวิ่งรูดเนาะค่ะ สองตัวมาหนึ่งตัวเนาะ เข้ามาสาม เจ๊ตาให้เบิ่งอีกงวดหนึ่งค่ะ หลุดไปวันที่ 28 เลขมีที่มา มาไปต่อไปใหม่ค่ะ ไปใหม่กับเพิ่น เลขมีที่มา วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 3 สองตัวสี่หางค่ะ 28 29 38 37 ค่ะ เบิ้ล 22 กับ 33 สามตัวสามหางค่ะ 328 329 322 ค่ะ วิ่งรูดเพิ่นเด่นตัวเดียวนะคะ เด่น 2 รอง 3 ค่ะ เด่น 2 รอง 3 สองตัวเน้น 28 กับ 29 เด้อค่ะ ที่วงกลมให้สองหางเนาะ สามตัวเน้นให้สองหาง 328 329 แคปหน้าจอไว้ค่ะ ใครจะไปต่อกับเลขมีที่มาเนาะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ ไปต่อกับ ช.เชษฐ์ชัย ช.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนขยันค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ ไปต่อกันกับเพิ่น วันมื้อนี้เนาะค่ะ วันที่ 2 ประวัติเพิ่นวันที่ 30 039 039 70 เจ๊ตาผิดล่ะค่ะพี่น้อง อันหนึ่งน่ะเนาะ หนึ่งบ่ได้ขีด ถืกมากผิดค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีเนาะ หนึ่งบ่มีไปมากเสยบ่เจ๊ตาเจ้า โอ้ยเนาะ ไปต่อค่ะ กราบขอโทษขออภัยหลายๆ ยังบ่มีปากกาแดงขีดถืก ยังไคอยู่จักหน่อยเนาะ ช.เชษฐ์ชัยค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 0 กับ 2 ค่ะ 0 กับ 2 สองตัวสี่หาง 06 08 26 28 ค่ะ เบิ้ล 00 22 สามตัวสามหาง 029 028 022 ค่ะ วิ่งรูด รอง 0 เด่น 2 สองหางค่ะ เพิ่นเน้นให้ 26 กับ 28 สามตัวเน้นสองหาง 026 028 ค่ะ กราบขอบบุญขอบคุณ ช.เชษฐ์ชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาตลอดมาเนาะค่ะ เอาไปต่อค่ะ เลขลับนางฟ้า ลับนางฟ้าค่ะ ลับนางฟ้า 30 ที่ผ่านมา วิ่งรูดค่ะ 7 เพิ่นเข้า 7 ตัวเดียวเนาะ สามตัว 039 สามตัวบน 70 ล่าง เพิ่นเข้าไปวิ่งรูด 7 ตัวหนึ่งค่ะ สองตัวจับคู่บ่เข้าเนาะค่ะ จับคู่ไม่เดินไม่มา เอาหลุดไป ให้เบิ่งสองงวดเนาะค่ะ มาต่อกันใหม่ มื้อนี้เป็นมื้อใหม่เนาะค่ะ เลขลับนางฟ้าค่ะ มาต่อใหม่ วิ่งรูดเพิ่นให้มาค่ะ ลับนางฟ้ามื้อนี้เนาะ วิ่งรูด 4 กับ 6 ค่ะ 4 กับ 6 สองตัวสี่หาง 40 42 60 62 เบิ้ล 44 99 ค่ะ สองตัว เอ้ย สามตัว 460 462 446 ค่ะ เลขลับนางฟ้า เน้น 6 เนาะค่ะ เด่น 6 ตัวเดียว รอง 4 260 กับ 62 ค่ะ เน้นสองตัว สามตัวเน้นสองหาง 460 462 ค่ะ เลขลับนางฟ้า ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางเนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งค่ะ ให้โชคดีกันทุกคน ขอให้มีความสุข ขอให้สุขภาพแข็งแรง สุขภาพย่อมมาก่อนเสมอเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ